아침이 오고 있었습니다. 밤새 쏟아지던 비는 새벽녘부터 가늘어지고 있었습니다. 유리창에 매달려 있던 물방울들이 길게 늘어졌다가 천천히 바닥으로 떨어지고 있었습니다. 집 안은 이상하리만큼 조용했습니다. 밤새 들리던 우산에 뒤집히는 소리도 현관 앞을 스치던 서성임도 더 이상 들리지 않았습니다. 대신 아주 작은 소리들, 벽이 식어가는 소리, 목재가 수축하는 소리, 그리고 닫힌 문에 머물러 있던 온기가 빠져나가는 소리만 남아 있었습니다. 그녀는 침대 가장자리에 앉아 있었습니다. 손바닥 아래로 느껴지는 천의 결이 왠지 이전과 달라진 것처럼 느껴지고 있었습니다. 밤이 길게 지나간 자리에는 단 한 줄로 남은 빛이 있었습니다. 문틈에서 들어온 아주 얇은 빛이었습니다. 눈을 감으면 어젯밤의 잔상이 여전히 눈꺼풀에 붙어 있었습니다. 손끝이 닿기도 전에 사라져버린 거리, 불빛이 꺼지기도 전에 부풀어 오른 숨, 그리고 들켰다고 생각했던 그 순간의 정적. 그녀는 천천히 숨을 들이마셨습니다. 새벽 공기가 폐 깊숙이 들어갔다가 아주 조용히 빠져나왔습니다. 그 호흡이 희미한 기도를 만들고 있었습니다. 문을 열었을 때 복도는 어제보다 밝아져 있었습니다. 밤새 켜두었던 촛대는 이미 식어 있었습니다. 검게 그을린 심지가 굳어 있었고 그 주변으로 얇은 그을음이 동그랗게 남아 있었습니다. 거실 창가엔 물의 흔적이 선명했습니다. 유리창 아래 목재 틈마다 작은 물줄기가 말라가고 있었고 커튼 자락은 아직 축축했습니다. 그는 창가에 서 있었습니다. 등이 좁고 단단해 보였습니다. 어둠 속에서 보았던 사람과 같은 사람이었지만 낮이 되어 보이는 등은 조금 다른 언어로 서 있었습니다. 그녀는 한동안 말하지 않았습니다. 그도 돌아서지 않았습니다. 두 사람 사이에는 말하지 않아도 되는 말들이 조용히 차오르고 있었습니다. 한참 뒤 그가 천천히 말했습니다. 잠깐 멈춘 것 같구나. 그 말은 비에 대한 말이기도 했고 아닌 말이기도 했습니다. 곧 다시 올지도 모릅니다. 그녀가 대답했습니다. 그 말 역시 비에 대한 말이면서 아닌 말이기도 했습니다. 둘은 같은 창을 보고 서 있었습니다. 같은 바깥을 보고 있었지만 마주보던 밤과는 달리 낮의 유리는 많은 것을 반사하고 있었습니다. 서로의 얼굴 대신 서로의 뒷모습이 유리 속에서 얇게 겹쳐지고 있었습니다. 부엌에서는 물이 끓고 있었습니다. 주전자의 숨이 가느다랗게 올라오고 있었습니다. 그녀는 컵을 꺼내 테이블 위에 놓았습니다. 손의 움직임은 평소와 다르지 않았지만 테이블 표면에 닿는 소리는 낯설었습니다. 그는 맞은편에 앉았습니다. 두 사람 사이에 컵 두 개와 식지 않은 침묵 하나가 놓였습니다. 어제 그가 말을 시작하다가 멈췄습니다. 그녀는 고개를 들지 않았습니다. 어제의 우리는 오늘의 우리에게 아무것도 남기지 말아야 한다. 그 말은 단단했지만 끝이 미세하게 흔들렸습니다. 그 흔들림이 컵의 가장자리를 따라 미세한 원을 그렸습니다. 그녀는 조용히 말했습니다. 남기지 않으려면 먼저 지워야 합니다. 지운다는 말은 쉬워 보였지만 현관 앞에 고여있던 물처럼 한번 넘쳐오르면 금세 사라지지 않았습니다. 수건으로 눌러도 문턱의 틈에서 다시 스며 나오는 종류의 물이었습니다. 그는 고개를 숙였습니다. 그리고 컵에 물을 부었습니다. 증기가 둘 사이를 부유했습니다. 그 증기가 차가워지기까지의 시간을 누가 먼저 세고 있었는지는 알 수 없었습니다. 현관 쪽에서 메시지 알림이 짧게 울렸습니다. 낮의 소리는 밤보다 얌전했지만 그 얌전함이 오히려 마음을 더 불편하게 만들었습니다. 그녀는 화면을 잠깐 바라보다 이내 내려놓았습니다. 보지 않아도 아는 이름이었습니다. 어제도 그제도 늘 이 집과 연결되어 있던 이름이었습니다. 곧 돌아오시나 봅니다. 그녀가 말했다. 그는 짧게 고개를 끄덕였습니다. 그래 라는 말이 방 안의 가구처럼 자리를 잡았습니다. 그 자리는 누구도 쉽게 움직일 수 없는 자리였습니다. 그녀는 커튼을 열어젖혔습니다. 밤새 눅눅했던 천이 손끝에서 서서히 미끄러졌습니다. 바깥은 회색이었고 회색 사이로 얇은 햇살이 숨어 있었습니다. 햇살은 대담하지 않았습니다. 마치 눈치를 보는 사람처럼 방 안의 사물들을 조심스럽게 쓰다듬고 있었습니다. 그 조심스러움이 이 집의 공기와 묘하게 닮아 있었습니다. 여기까지인 것 같다. 그가 처음으로 낮은 목소리로 말했습니다. 밤과 다른 목소리였습니다. 어른이 사용하는 목소리, 대답을 요구하지 않는 목소리였습니다. 그녀는 그 말의 무게를 알았습니다. 그 무게는 의자 내 다리처럼 균형을 잡고 서 있었고 한쪽으로 기울면
언제든 바닥을 긁을 준비가 되어 있는 모양이었습니다. 여기까지. 그녀가 따라 말했습니다. 말의 끝이 바람처럼 얇아지며 사라졌습니다. 사라지는 그 얇음이 오히려 오래 남았습니다. 그는 자리에서 일어섰습니다. 창문을 반쯤 더 열었습니다. 차가운 공기가 한 번에 들어왔습니다. 젖은 냄새가 햇살과 섞였습니다. 그녀는 촛대들을 모아 한쪽에 두었습니다. 검은 심지들이 줄지어 누워 있었습니다. 불빛이 지나갔던 자리마다 얇은 그을음이 원형으로 남아 있었습니다. 그 원들이 이 집의 어젯밤을 증언하고 있었습니다. 아무도 읽지 못하는 원형의 문장으로 점심 무렵 빗줄기는 더 가늘어졌습니다. 처마 끝에서 한 방울씩 떨어지던 물이 이제는 거의 멎어 있었습니다. 멀리서 자동차 바퀴가 젖은 도로를 지나는 소리가 낮은 속도로 균일하게 흘러갔습니다. 전화벨이 울렸습니다. 이번에는 짧지 않았습니다. 그녀는 잠시 망설이다 전화를 받았습니다. 밝게 묻는 목소리, 무심한 일상의 안부, 그리고 오후쯤 도착할 거라는 계획. 그녀는 네라고 대답했습니다. 목소리는 안정되어 있었습니다. 통화가 끝나고 방 안에는 조금 전과 같은 공기가 돌아와 있었습니다. 같은 공기인데 어쩐지 더 얇아진 것처럼 느껴졌습니다. 오시겠답니다. 그녀가 고개를 끄덕이며 말했습니다. 그는 그래라고 대답했습니다. 그 사이에 어떤 표정도 오가지 않았습니다. 둘은 다른 곳을 보고 서 있었습니다. 같은 방 안에서 서로의 가장 먼 방향으로. 그녀는 방으로 들어가 서랍을 열었습니다. 무언가를 꺼내려다 아무것도 꺼내지 않고 닫았습니다. 닫는 소리조차 조심스러웠습니다. 거울 앞에 섰습니다. 거울 속의 사람은 밤보다 오래된 얼굴을 하고 있었습니다. 눈가에는 말하지 않은 문장들이 아주 얇은 주름의 모양으로 남아 있었습니다. 물로 얼굴을 씻었습니다. 차가운 물이 이마를 지나 볼을 타고 내려갔습니다. 손바닥에서 떨어진 물이 세면대에 톡 하고 부딪혔습니다. 그 작은 소리가 방금 전의 전화벨보다 크게 느껴졌습니다. 수건으로 얼굴을 누르는 동안 그녀는 아무 말도 하지 않았습니다. 말이 필요 없는 순간이었고 말을 허락하지 않는 순간이기도 했습니다. 거실로 돌아왔을 때 그는 책장을 정리하고 있었습니다. 흘러나온 소지품 몇 개가 테이블 위로 옮겨져 있었습니다. 그는 무엇을 치우는 것이라기보다 무엇을 남기지 않는 것처럼 보였습니다. 그녀는 잠깐 서 있다가 조용히 다가가 책 한 권을 들어 올려 자리로 돌려놓았습니다. 그의 손등이 아주 멀리서 그 움직임을 바라보고 있는 것처럼 고요했습니다. 고맙다. 그가 말했다. 별 말씀을요. 그녀가 답했습니다. 한때 뜨거웠던 방이 완전히 식어가는 소리 없이 식고 있었습니다. 식어가는 온도는 누구의 탓도 아니었습니다. 다만 각자에게 돌아가는 온도였습니다. 현관 앞에서 비닐봉지가 바닥을 스치는 소리가 났습니다. 아래층 사람이 복도 청소를 하는 듯 했습니다. 발걸음은 가볍고 빨랐으며 계단을 오르는 소리는 점점 멀어졌습니다. 그 소리가 사라진 뒤에야 둘은 서로를 바라보았습니다. 처음이었고 또 마지막처럼 보이는 바라봄이었습니다. 다시 비가 올지도 모르겠습니다. 그녀가 말했습니다. 그래, 다시 올 거야. 그가 답했습니다. 비가 올 거라는 말이 날씨에 대한 언급이 아니란 걸 서로 알고 있었습니다. 알고 있다는 사실만큼은 더 이상 숨기지 않아도 되는 종류의 진실이었습니다. 그녀는 깊게 숨을 들이마셨습니다. 가슴이 조금 아려왔습니다. 그 아픔은 견딜 수 있는 종류였지만 없던 일처럼 만들 수 있는 종류는 아니었습니다. 오후가 되어 먼 하늘 한쪽에서 얇은 푸른빛이 드러났습니다. 구름 사이로 계절의 온도가 달라진 듯 했습니다. 햇살은 더 분명해졌고 방 안의 물건들은 각자의 윤곽으로 돌아오고 있었습니다. 그녀는 커튼을 활짝 걷었습니다. 공기가 바뀌었습니다. 일상의 냄새가 들어오고 있었습니다. 빵집에서 구운 빵 냄새, 젖은 흙 냄새, 먼 곳에서 달려오는 버스의 배기 냄새. 그는 모자를 들었습니다. 현관에 서서 신발끈을 묶었습니다. 매듭이 단단하게 묶여가는 동안 둘 사이의 말들은 더 이상 나오지 않았습니다. 그는 문을 열기 전 한 번 고개를 들어 집 안을 바라보았습니다. 그리고 아주 짧게, 정말로 아주 짧게 눈을 감았습니다. 그녀는 다녀오세요라고 말하려다가 입술을 닫았습니다. 그 말이 이곳에서 할 수 있는 인사의 전부라는 걸 알았지만 지금은 하지 않기로 했습니다. 그는 고개를 끄덕였습니다. 문이 열렸습니다. 바깥 공기가 한 번 더 들어왔습니다. 말라가는 복도의 냄새가 방 안의 마지막 촌내와 겹쳤다가 흩어졌습니다.
문이 닫혔습니다. 거실엔 바람 한 줄기가 남았습니다. 그 바람은 커튼을 한번 흔들고 나서 사라졌습니다. 집은 다시 고요해졌습니다. 이번의 고요는 밤의 고요와도 새벽의 고요와도 달랐습니다. 무언가가 끝나버린 뒤에 오는, 그러나 완전히 끝나지 않은 것들이 서랍 속에 잠시 눌러 담긴 그런 종류의 고요였습니다. 그녀는 테이블에 놓인 촛대를 한 번 더 정리했습니다. 그 흐름을 부드러운 천으로 닦아냈습니다. 검은 흔적이 천에 옮겨 닿았습니다. 지워지지 않을 것 같던 동그란 문장들이 점점 흐릿해졌습니다. 창밖은 점점 더 맑아지고 있었습니다. 구름 사이로 파란 하늘이 넓어졌습니다. 멀리서 아이들 웃음소리가 들려왔고 어제보다 가벼운 자전거 벨 소리가 골목을 지나갔습니다. 그녀는 창을 활짝 열었습니다. 방 안으로 들어온 새 공기가 커튼을 부풀렸다가 내려놓았습니다. 부풀어 올랐다가 가라앉는 그 리듬은 밤새 들었던 빗소리와는 다른 규칙을 가지고 있었습니다. 다른 규칙, 다른 호흡, 다른 날. 휴대전화 화면이 켜지고 메시지들이 연달아 도착했습니다. 곧 도착, 생각보다 빨리 끝났어. 집 앞에 다 왔어. 밝은 말투의 메시지들이었습니다. 일상의 언어로 쓰인 작고 선명한 단어들이었습니다. 그녀는 짧게 대답을 보냈습니다. 알겠어. 2글자로도 충분했습니다. 2글자로만 가능한 대답이었습니다. 현관 앞이 분주해졌습니다. 바퀴가 바닥을 긁는 소리, 우산을 접는 소리, 잠금 장치가 돌아가는 소리, 문이 열렸습니다. 밝은 목소리가 들어왔습니다. 비에 대한 이야기부터 시작된 가벼운 대화가 집 안을 빠르게 채워나갔습니다. 그녀는 웃었습니다. 자연스러웠습니다. 낮의 규칙을 찾아낸 얼굴이었습니다. 밤의 언어가 아닌 낮의 문장으로 말하는 눈빛이었습니다. 거실 공기는 속도를 되찾고 있었습니다. 의자에 걸린 카디건, 세탁기에 남아있는 버튼 소리, 테이블 위에 가지런히 놓인 컵들, 모든 것이 제자리를 향해 움직이고 있었습니다. 한때 촛불이 놓여있던 자리는 완전히 닫혀 있었습니다. 그 흐름은 사라졌고 동그란 자국은 남지 않았습니다. 그러나 그녀의 눈에는 그 원이 아직도 보이고 있었습니다. 사라진 것이 아니라 흩어져 스며든 흔적처럼. 그녀는 창밖을 보았습니다. 맑은 하늘 조각이 조금 더 넓어져 있었습니다. 하늘 아래 어디선가 또 비가 오고 있을지도 모른다는 생각이 잠깐 스쳐 지나갔습니다. 그리고 문득 깨달았습니다. 비가 오지 않는 날에도 집 안에는 언제나 들키지 않는 소리들이 있다는 것을. 접시는 서로 부딪히며 웃고 수건은 말라가며 작아지고 사람들은 각자의 방에서 각자의 호흡으로 살아간다는 것을. 그녀는 숨을 고르게 했습니다. 숨은 밤처럼 길지도 않았고 새벽처럼 얇지도 않았습니다. 낮의 숨이었습니다. 안정되고 익숙하고, 그러나 예전과는 다른 결을 가진 숨. 저녁이 가까워졌을 때 그는 돌아와 있었습니다. 낮의 목소리, 약간의 피로, 가벼운 농담, 그의 품에 익숙한 냄새가 묻어 있었습니다. 그녀는 주방에서 국물을 데웠습니다. 김이 부엌 천장 쪽으로 가늘게 올라갔습니다. 그 김은 창문을 만나 금방 흩어졌습니다. 흩어지는 모양이 하루의 끝을 준비하는 사람들의 동선과 닮아 있었습니다. 식탁에 둘러앉았을 때 누구도 밤에 대해 말하지 않았습니다. 말할 수 없어서가 아니라 말할 필요가 없어서였습니다. 그 대신 오늘의 길과 내일의 바람과 그 다음 주의 일정들이 자연스러운 순서대로 차례차례 놓였습니다. 그녀는 고개를 끄덕였고 웃었고 음식을 덜어주었습니다. 그 모든 움직임이 나무결처럼 매끈했고 어느 것도 툭 튀어나오지 않았습니다. 식탁 위의 그릇들이 작게 부딪히며 소리를 냈습니다. 그 소리가 오래전부터 이 집의 일부였던 것처럼 자연스럽게 퍼져나갔습니다. 밤이 되어 창밖은 다시 어두워졌습니다. 그러나 비는 오지 않았습니다. 대신 바람이 아주 천천히 불고 있었습니다. 커튼은 움직이지 않았지만 창틀의 틈에서 미세하게 공기가 드나들고 있었습니다. 그녀는 거실을 한 번 더 둘러보았습니다. 촛대가 있던 자리는 빈자리로 남아 있었습니다. 비어 있다는 건 없다는 뜻이 아니라 남겨두었다는 뜻처럼 보였습니다. 그녀는 조용히 불을 끄고 방으로 들어갔습니다. 문을 닫기 전 거실에 남아있는 낮의 장광을 한 번 더 바라보았습니다. 그리고 아주 천천히 문을 닫았습니다. 문이 닫히는 소리는 작았습니다. 그 작은 소리가 밤의 첫 문장을 열었습니다. 침대에 누웠을 때 그녀는 온몸에 힘을 내려놓았습니다. 숨이 고르게 이어졌고
심장은 더 이상 서두르지 않았습니다. 그러나 고요는 무너지지 않았습니다. 무너진 것은 고요 이전의 많은 것들이었습니다. 어둠 속에서 그녀는 눈을 감았습니다. 눈꺼풀 뒤에는 여전히 빛이 있었습니다. 촛불의 노란 빛이 아니라 낮의 흰빛이었습니다. 그 빛은 부서지지 않았고 흔들리지도 않았습니다. 그저 조용히 머물렀습니다. 그녀는 그 빛을 따라 한 줄의 생각을 끝까지 읽었습니다. 그 생각의 끝에는 말하지 않은 말들이 놓여 있었습니다. 그러나 이번에는 그 말들을 꺼내지 않기로 했습니다. 대신 아주 간단한 약속 하나를 가슴속에서 작게 적었습니다. 내일의 숨으로. 그 문장은 소리 내지 않아도 들렸습니다. 자기 자신에게 닿을 만큼의 크기로만. 창밖에서 멀리, 아주 멀리서 한 방울의 물이 떨어졌습니다. 그 소리는 곧바로 사라졌습니다. 사라진 자리는 고요로 채워졌습니다. 이번에 고요는 무너졌지만 서 있는 고요였습니다. 그녀는 천천히 잠에 들었습니다. 밤은 깊어졌고 아무 일도 일어나지 않았습니다. 그러나 아무 일도 없던 것이 아무 의미도 아닌 것은 아니었습니다. 비는 그쳤습니다. 불빛은 사라졌습니다. 그러나 고요는 무너져 있었습니다. 우리는 각자의 낮으로 돌아갔고 각자의 밤을 견뎠습니다. 그리고 아무에게도 들키지 않은 한 문장이 마음속에 남아 있었습니다. 내일의 숨으로.